สิตอบคำถาม คำถามเป็นคำถามอจินไตย กำเนิดเชื้อแห่งการเกิดของจิตแรกมาจากไส ว่าซั่นเพิ่นว่า เป็นคำถามอจินไตย มันบ่แม่นมีแค่นี้เด้ ในโลกนี่ ถ้าสิเว้าถึง พูดถึงวัฏสงสารอันนี้ เวลาเป็นของที่มีค่ามากที่สุดในชีวิตของสัตว์ทั้งหลาย แล้วก็สิ่งที่ผ่านมาแล้ว ที่ว่ามันเนิ่นนาน นับวัน นับเดือน นับปี นับกัปกัลป์ นับอสงไขยบ่ได้ เพิ่นจึงว่ามันยาวนานเกินไป แล้วก็วัฏสงสารอันนี้ และกำเนิดเชื้อเกิดของจิตดวงแรก เริ่มต้นเลย เพิ่นหมายเอาเริ่มต้นเลย เริ่มอยู่ไส ความหมายเพิ่น เริ่มแบบใดคือเกิดได้ ก็เลยบอกว่า กำเนิดจิตแรก หาต้นบ่ได้ หาปลายบ่มี แต่ว่าสิเว้าเรื่องความรู้ของเจ้าของให้ฟังเอา อันนี้เป็นความรู้ส่วนโตเด้อ เทียบเอา เอาแค่เริ่มต้นแรกนะ 3,584,392 พุทธเจ้า ที่เคยพบพ้อพุทธเจ้ามานี่ อันนี้หมายถึงว่าเริ่มต้นแรก กับพระพุทธเจ้าโมรี มิ่งรัตนโมรี สัมมาสัมพุทธเจ้า นี่คือเริ่มต้นแรก แห่งความ เรียกว่าเริ่มสร้างบารมี หรือเริ่มต้นปรารถนา หลังจากนั้นมา นี่เป็นพุทธเจ้าองค์แรกที่เฮาเริ่มปรารถนา นี่เป็นเว้าความส่วนตัวให้ฟังซื่อ แล้วไปเทียบเอาเด้อ แล้วก็หลังจากนั้นมาที่เอ่ยเฉพาะตัวเลขนี่ ตัวเลขว่า 3,584,392 พระพุทธเจ้านี่ หมายถึงได้บวชเป็นเอหิภิกขุ บวชแบบเธอจงเป็นภิกษุมาเถิด ธรรมอันเราได้กล่าวนี้แล้ว เฮาก็กล่าวแค่นั้น ผ้าเลื่อนลอยมาจากอากาศ เลื่อนลอยมา บัดนี้ที่เว้าเรื่องต้นกำเนิดแรก มันมาจากไส ก็เลยบอกว่า เฮาตามหากำเนิดแรกแล้ว บ่เห็น เป็นหยังคือว่าบ่เห็น มันไกลเกิน เหมือนกันกับเฮาตามหาที่สุดของท้องฟ้า ตามหาที่สุดของอากาศ หาอากาศโลก หาหม่องสุด หาบ่มีเด้ เข้าใจบ่ล่ะ หาไปเรื่อยก็พ้อแต่ของเกิดมาเรื่อยคือกัน หาไปเรื่อย ก็เห็นเจ้าของเกิด เกิด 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 แต่สิไปหากำเนิดแรกของจิตเจ้าของเอง บ่มี จักว่าล่ะ คำว่าบ่มีนี่คือแปลว่าบ่แม่นบ่มี บ่เห็น แล้วก็มันไกลเกิน มันไกล ไกลจนว่าบ่สมควรที่ต้องไปตามมัน เข้าใจบ่ล่ะ บ่สมควรที่จะต้องไปตามมันเลย เลยต้องหยุด ให้คิดเบิ่งเอาเด้อ มันจักอสงไขยแล้ว 3,584,392 พระพุทธเจ้า องค์นี้บ่นับ เพราะว่าเฮาบ่ได้บวชนำ หมายถึงว่าบ่ได้บวชเอหิภิกขุ เลยบ่นับ นี่ บัดนี้เลยว่าหาต้นไม่ได้ แห่งกำเนิดจิตแรก จิตมาจากไส มันหาบ่เห็น มันเห็นอยู่ แต่ว่ามันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ นั่นนะ จากหนึ่งไปฮอดล้าน ไปฮอด 10 ล้าน เป็นโกฏิ โกฏิ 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 โกฏิเข้าไปนั่น มันบ่เห็น เลยต้องเลิกหา เลยหยุด นั่นแหละ ที่นี่ หลังจากพระพุทธเจ้า โมลีมิ่งรัตนโมลี สัมมาสัมพุทธเจ้ามาแล้ว อาจสิเว้าย่นย่อเอากับพระพุทธเจ้าองค์ใดองค์หนึ่งเด้อ ในบางภัทรกัป บางสามลกัป บางมันตกัปนะ มีพุทธเจ้าเกิดห้าองค์ เกิดสามองค์ เกิดองค์หนึ่งมั่ง จั่งซี้ สิเว้าเอาแค่ว่าให้พอเข้าใจได้ ในกัปที่แล้วผ่านมา พระวิปัสสี พระสิกขี พระเวสสภู พระกกุสันโธ บ่ทันได้แม่นกกุสันธ เอาสามองค์นี่ซะ เอาเมถิกกัปของพระเจ้าสามองค์นี้ เฮาก็เกิดคือกัน เด้อ เกิดคือกัน บัดนี้มันสิมี แล้วก็สิ ความหมายเพิ่นจะต้องการเค้นเอาคำตอบ เข้าใจบ่ล่ะ แต่คำตอบก็คือว่า เฮาหาจิตกำเนิดจิตแรกของเฮาหาบ่เห็น เพราะว่ามัน คำว่าหาบ่เห็นคือมันหาบ่สุด หาไปเรื่อย เห็นไปเรื่อย หาไปเรื่อย เห็นไปเรื่อย แต่ว่าสิหาหม่องแรกมันหาบ่ได้แหม เพิ่นเลยเอิ้นวัฏฏะ มันวนหมุนไปอยู่อันเก่ามัน